ఏ అందరికీ నమస్తే, గుడ్ మార్నింగ్, వెరీ వెరీ గుడ్ మార్నింగ్. నేను నా ద్వారా ఒక మెసేజ్ ఇవ్వాలనుకుంటున్నాను. ఒక అతను లవ్ చేసి ఒక అమ్మాయిని మ్యారేజ్ చేసుకుని తల్లిదండ్రులందరినీ ఒప్పించి మ్యారేజ్ చేసుకున్న తర్వాత ఆ అమ్మాయిని రోకల బండతో కొట్టి కొట్టి చంపుతుంటే ఎలా గమ్మున ఉంటారండి ప్రజలు? వాడిని కూడా అలా కొట్టి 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 ప్రాణం పోయి రాక వాడు సచ్చేలాగా కొట్టాలి. స్టేషన్లో పెట్టి వాడిని మగ్గబెట్టకండి. ఆ పిల్లం ఎలా బాధపడిందో కొట్టేటప్పుడు ఆ పాప పక్కకు కూడా వెళ్ళట్లేదు. ఒక పెద్ద ఆవిడ వచ్చి తీసి మళ్ళీ భయపడి ఆవిడ కూడా వెళ్ళిపోయింది. వాడికి ఎలా చేయాలంటే వాడు సుల్లి కోసి వాడు నోట్లో పెట్టి మరి వాడు కట్నం అంటే వాడికి తెలిసి రావాలి, కట్నం కావాలని కొట్టి ఏదించినాడు, చంపినాడు ఆ పాపని. వాడిని ఇప్పుడు ఎలా చేయాలంటే వాడు సుల్లి కోసి నోట్లో పెట్టి మరీ చంపాలండి వాడికి. ఎందుకంటే వాడు ప్రేమించినాడా? వాడు ప్రేమ నిజమేనా? వాడు ప్రేమ నిజమైంది అయితే అలా చేయడు. వాడు డూప్ నా కొడుకు, బేకర్ నా కొడుకు, డబ్బు కోసం ఇది చేసినాడు. వాడిని చంపాలని